assurance given by the company management, and one assurance I can give one assurance I can give with regard to this employment, which is the major role for the local people. లోకల్ మినిస్టర్ గారితోనే అలాగే గవర్నమెంట్ లెవెల్లో మాట్లాడి వీలైతే డిస్ట్రిక్ట్ ఎంప్లాయ్మెంట్ ఆఫీస్ ఏదైతే మనకి అక్కడ జిల్లా స్థాయిలో పనిచేస్తుందో దానికి సంబంధించిన 2-3 రిజిస్టర్లు తేవాల్సి ఉంటుంది. ఆర్డీఓ ఆఫీస్లో మీరందరూ నమోదు చేసుకోవడానికి ఎడ్యుకేటెడ్ యూత్ కానీ అన్ఎంప్లాయిడ్ యూత్ కానీ మీకున్న ఇప్పుడు అది కంపల్సరీ చేశారు. ఈ మధ్యకాలంలో లోకల్ ఎంప్లాయ్మెంట్ ప్రైవేట్ యాజమాన్యాలకు కూడా త్రూ ఎంప్లాయ్మెంట్ ఎక్స్చేంజ్ ద్వారా ఇమ్మంటున్నారు. కాబట్టి ఆర్డీఓ ఆఫీస్లో తాత్కాలికంగా వారానికి ఒక 2 రోజులు పెట్టేటట్టు ఏర్పాటు చేయడానికి వీలవుతుందేమో నేను చెక్ చేస్తాను. దయచేసి లోకల్ యూత్ అందరూ కూడా ముందు నమోదు చేసుకోండి. తర్వాత వేరే వాళ్ళ ఎవరు ఇస్తారన్నది మనం లెటర్స్ చెకప్ ఇద్దాం. వాళ్ళతో కూడా అవసరమైతే పర్టికులర్గా ఎంప్లాయ్మెంట్కి సంబంధించి అన్ని కంపెనీల వాళ్ళతో ఒక మీటింగ్ కూడా పెట్టడం జరుగుతుంది. థ్యాంక్ యూ.